ఆంటీ మీ ఇంట్లో ఎవరెవరు ఉంటారు? మా అమ్మ మాత్రమే ఉంటుంది. మరి నాన్న? నాన్న చనిపోయారు. అంటే నాకు మమ్మీ లేదు, నీకు డాడీ లేరు. కాస్త కారాపు. ఏంటంటే ఇక్కడ దిగారు? నేను హాస్టల్కి వెళ్ళాలి. మా ఇంటికి వచ్చి వెళ్దు గాని. వద్దమ్మా, టైం అయింది. రమ్మంటుంటే. ఇంకోసారి వస్తాను. అయితే రేపు వస్తావా? అయ్యో, రేపు నేను ఇంటికి వెళ్ళాలి. మళ్ళీ ఎప్పుడు వస్తావు? సోమవారం. సోమవారం రావాలి. తప్పకుండా వస్తారు. మూర్తి అంకుల్, ఆంటీని హాస్టల్ దగ్గర దింపిరా. వద్దమ్మా, నేను నడిచి వెళ్ళిపోతాను. సరేనా? ఆంటీ టాటా. టాటా.